నిద్రలో గురక చాలా మందిని ఇబ్బంది పెట్టే సమస్య. గురక పెట్టే వారి కంటే వారితో కలిసి ఒకే గదిలో పడుకునే వారికి మరింత సమస్య. నేషనల్ స్లీప్ ఫౌండేషన్ గణాంకాల ప్రకారం ప్రతి 3 పురుషులలో ఒకరికి, ప్రతి 4 స్త్రీలలో ఒకరికి రాత్రి గురక పెట్టే అలవాటు ఉంది. గురకను పలు అనారోగ్య సమస్యలకు సూచనగా నిపుణులు చెబుతున్నారు. గురక రావడానికి చాలా కారణాలుంటాయి. అవేంటో తెలుసుకొని జాగ్రత్త పడడం మేలు. మందు తాగే అలవాటు ఉన్నవారు గురక పెట్టే అవకాశం ఎక్కువగా ఉంటుంది. రాత్రిపూట ఆల్కహాల్ తాగినా గురక వస్తుంది. దీర్ఘకాలిక నాసికా రద్దీ, నాసికా రంధ్రాల మధ్య విభజన వంకరగా ఉండడం వల్ల గురక వచ్చే అవకాశం ఉంది. గాలి గదుల్లో బుడిపెలు పెరిగి ముక్కులోకి జారి వేలాడుతుండటం వంటివన్నీ కారణమే. ఇలాంటి సమస్యల్లో గాలి సరిగ్గా ఆడదు. తగినంత నిద్ర లేకపోవడం వల్ల గొంతు మరింత సడలిపోయే అవకాశం ఉంది. గొంతుపై గురుత్వాకర్షణ ప్రభావం వాయు మార్గాన్ని ఇరుకుగా చేస్తుంది. బోర్లా పడుకున్నప్పుడు గురక వస్తూ ఉంటుంది. అధిక బరువు, ఊబకాయం ఉన్న వ్యక్తులలో గురక వచ్చే అవకాశం ఎక్కువగా ఉంది. గురక సమస్యతో ఇబ్బంది పడుతున్నారా? చిట్కాల కోసం కామెంట్ చేయండి.